여러분, 요즘 일본에서 심상치 않은 일이 벌어지고 있습니다. 바로 백일해라는 호흡기 질환이 무섭게 퍼지고 있다는 소식입니다. 특히 우리 같은 시니어 세대가 더더욱 조심해야 한다는 점 알고 계셨나요? 오늘 영상에서는 백일해가 무엇인지, 왜 위험한지, 우리에게 어떤 영향을 줄 수 있는지 자세히 알려드리겠습니다. 끝까지 시청하셔야 건강을 지킬 수 있습니다. 1. 일본은 지금 백일해 비상사태입니다. 올해 들어 일본에서는 이미 백일해 환자가 3만 5천 명을 넘었습니다. 지난해보다 무려 8배 이상 늘어난 수치로 2019년 사상 최다 기록이었던 1만 6천 명보다도 2배나 많은 숫자입니다. 일본 언론에 따르면 일주일에만 3,200명이 넘는 환자가 보고되고 있습니다. 백일해는 발작적인 기침이 특징인 세균성 호흡기 질환입니다. 걸리면 평균 100일 동안 기침이 계속돼 백일해라고 불리죠. 감기처럼 시작되지만 결코 감기가 아닙니다. 초기에는 일반 감기처럼 기침이나 콧물이 나지만 며칠 지나면 격한 기침 발작이 시작됩니다. 기침이 심해지면 구토를 하거나 잠도 못 잘 정도가 됩니다. 특히 면역력이 약한 사람에겐 큰 위험이 될 수 있습니다. 어린이뿐 아니라 시니어 여러분도 예외가 아닙니다. 특히 폐질환이나 당뇨, 고혈압 같은 만성질환이 있는 분들은 백일해로 인한 합병증 위험이 훨씬 높습니다. 3. 한국도 안심할 수 없습니다. 우리나라도 지금 백일해 환자가 급증하고 있다는 사실 알고 계셨나요? 2022년엔 292명이었는데 2023년엔 무려 4만 8천 명으로 폭증했습니다. 그리고 작년 11월에는 안타깝게도 국내에서 첫 백일해로 인한 영아 사망 사례가 발생했습니다. 이건 절대 남의 나라 이야기만은 아닙니다. 4. 또 다른 감염병 사과병까지 면역력이 중요한 이유. 일본에서는 사과병이라 불리는 전염성 홍반도 함께 퍼지고 있습니다. 얼굴에 붉은 발진이 생겨 사과처럼 보이는 바이러스 질환인데요. 어린이뿐 아니라 면역력이 약한 어르신, 임산부에게도 위험할 수 있습니다. 지금처럼 감염병이 동시에 유행하는 시기에는 면역력을 키우는 것이 무엇보다 중요합니다. 잘 먹고 잘 자고 꾸준히 움직이고 예방접종도 적극적으로 하셔야 합니다. 5. 시니어를 위한 백일해 예방법. 자, 그럼 시니어 여러분은 어떻게 백일해를 예방할 수 있을까요? 첫째, 예방접종 확인입니다. 백일해는 디프테리아, 화상풍과 함께 묶인 DTaP나 TDAP 백신으로 예방할 수 있습니다. 특히 65세 이상이신 분들 중 백신 접종 기록이 없거나 오래된 경우 병원에 가셔서 한번 확인해 보세요. 둘째, 손 씻기, 마스크 쓰기, 기침 예절 같은 기본적인 위생 수칙을 꼭 지켜주세요. 특히 어린 손주들을 자주 보시는 분들은 더 조심하셔야 합니다. 셋째, 몸이 조금이라도 이상하면 빨리 병원에 가기. 백일해는 조기 진단과 치료가 매우 중요합니다. 여러분, 지금은 그냥 감기겠지 하고 넘길 시기가 아닙니다. 백일해처럼 전염성 높은 질환은 본인뿐 아니라 주변 사람에게도 큰 피해를 줄 수 있습니다. 우리 시니어 세대는 그 누구보다 건강해야 합니다. 인생 2막을 더 건강하고 즐겁게 보내기 위해 오늘 알려드린 정보 꼭 기억해 주세요. 이번 영상이 도움이 되셨다면 좋아요와 구독 잊지 마시고요. 주변 가족과 친구들에게도 꼭 공유해 주세요. 함께 건강하게 100세 시대를 누려봅시다.